বাপর বংশে নাগা পাইছো না আমার ভাতিজা। হে মানর, হে মান। বদির বইক নে। বলতে খারাপ তো তোর বুয়া। খরাবর বাচ্চা রে, সকাল করে। ইয়াল্লা, আমি রে বুঝতাম নি। ইয়াল্লা, ইয়াল্লা, চাচা নি বাহি। ওই। তুমি দেখা যায় বাড়িত আইলা কারণ? গাইলি আইছি, জ্বালা শেষ, উবর আটি, দক্ষিণর আটি, উত্তরর আটি শেষ অইলে মাঝের বাড়া রইছে রে বুঝ। কেনে বা মাঝের বাড়াত গেলা না কেনে তুমি? তুমার কিতা টেকা আমি কম দিছি নি? গেছি। গিয়া দেখি গাঁওর অবস্থা ভালা নায়। মরা বাড়ি, খালি দেখি মাইনষর মাথাত টক্কি। ও গাইল্লাই গাইল্লাই আফত গেছি না নি, আর বেটা দিকে দৌড়িয়া দিলাইছি আমারে, ভুল করিলাইছি। আমি বার বার তানরে কইছি, বাবা, কিল্লাই না কিল্লাই না, ও দেখো যত মানুষ, ও বাড়ি মনে হয় মানুষ মরছে। না, তাইন গাইল্লাই গাইল্লাই বাড়িত কি আমায় কিছু? বাদে দিয়ে জমাইছে দৌড়াইয়া। ইয়া, আচ্ছা, আচ্ছা, ছি, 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 ছি। তুমিও নানি এক মানুষর কথা হুনছো, আর টেকার লোভে নানি তুমিও পাগল অই গেছো। ও হুনো রে, তুমার বউয়ে দেখা যায় গেলে, কে যাই গিরে বুঝ। না রে বাবা, খারাপ। নাগা তো তাইন নিছে না চুরি করি, চুরি করি তো নিছে আমার নাগা চাচা, ওটার লাগি আমার গুর্দাত কলজাত জ্বলের চাচা, কি সুন্দর নাগা আছে না। বুঝছি, বুঝছি, চাচা গাইল্লাইছি, বালাই লাগিছি, একবারে কাপড়ে চুপড়ে বেইজ্জত করছি চাচা, খালি ও মাঝর গাঁও আর পশ্চিমর আটি রইছে। এনে, ই সাইডে গেলা না? ইনো বাচ্চাইন্তে পড়রা দেখরাম, মসজিদ, ওটার লাগি আইছি দৌড়ি, কই মিয়া সাবে বাদ পাইবা। তুই অখন দেওয়া মনে হয় মসজিদে ছুটি অই গেছে, তুমি গালাগালি লাগাও, গালাগালি লাগাও, বুঝছো নি? ও দো জায়গা আমার সন্দেহ, এক কাম করো, ধরো। আজকে 100 নেও কি? না রে, বুঝছি। চাচার গাইলর উদ্দেশ্য টেকা রে, বুঝছি। আটটা গাঁও মারছি, আটি আটি, অখন তো দুই আটি রইছে, খাইলো গাইলে। পেট ভরা খানি খাইতে নাই। ফজরর নামাজ পেট ভরা খানি খাইতে নাই। না, পেট ভরা তো খাইনি। দিয়া, লাল মুরুগ লই আইছে বাজার থাকি, ওগু খাইবা, ওগুন রাখবা বাজার। সিগারেট খাইতে চাচা। সিগারেট কইলে আনি দিমু। না রে, 50 টেকা তো দিও না, চাচা, যে কষ্ট করি গেলে, যে গলাত ধরি বেলাইছো, যে গলা দি মারতাম পারতাম। তুমি আইবা নি ভাত খাওয়া, তখন 50 টেকা লই না, আইবা। না, না, ওখান খাইয়া, ওখান খাইয়া। ওখান খাইয়া যাইবা নি যাইতে, আচ্ছা যাইবা নি। ওখান খাইয়া যাইবা নি। এবার দিয়ে এক কাম কর, ভাত লো, দৌড়িয়ে যা। ইয়া আল্লাহ, তুমি না কইলা গাইল্লাইতে না, অনো গাইল্লাইছো। ইয়া আল্লাহ, গাইল্লাইছি নি? ছি, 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 ফাড়া মুখ মনাই মিয়ার বেল্লাত্তি বারোই যাচ্ছে, বুঝছো নি? আচ্ছা, যাই হোক। হুনো এখান কথা কই, ই যে গাইল দিছি আনি, আমার ফুয়া পর্যন্ত গিয়া পৌঁছিত না, তার কান পর্যন্ত। যাই হোক, কমিন অইয়া আইতো না, মুমিন অইয়া দুনিয়াতে আইতো। চাচা, দোয়া করি আমার ফুয়া। আচ্ছা, বুঝছি, তখন বাচ্চা টাকা 50 দিলাইতে, উড়া ঘুরিয়া দিও, গাইল্লাইলি আইছি। ইয়া পাক রব্বুল আলামিন, ইয়া, কইছি না নি রে বাবা, করো কি আল্লাহ তোমার ভাত খাইমু। গুলামর বাবা কই গেলা এখানে? ইয়াল্লা, লা, লা, টাকা না রে, আমার নাই, অনো কইলে তুই গাইল্লাইতে না, তোর বাচ্চা দুনিয়াতে আইবো, কমি নাই, অনো গাইল্লাইলে। হায় রে, তুতা রে, চাচা রে, বা, বুঝছো নি, কইরা নি। এ তুতায় মাঝে মাঝে বুঝছো নি, বেইমানি করিলায়। আর নিজে তো কমিন আছলাম রে বা চাচা, অখন ফুয়ার লাগি রানি কমিন তো করতাম পারি না, নাইলে দেখলায় নি। তুমি মন্তাজ মিয়ারে আনি আমি টেকা দি রাখা লাগলো না, নিজে একলে একটু। এরে অইছে, এখন বেটারে বাইর চাইরটা খাওয়াইয়া বিদায় করো, আর গালাগালি করা লাগতো নায়। কিতা মাতরা আর কিতা কইরা, এখনো দুই ফাড়া রইছে, বুঝছো নি? দুই কুনা রইছে, এখনো বেটা গাইল্লাইছে। আমি যে মানুষরে সন্দেহ করি, এই মানুষ পর্যন্ত কোনো বেটা গিয়া বুঝছে। সন্দেহ কারে? কটাই মিয়া। কটাই মিয়া, কটাই মিয়া। হুনছে, হুনছে না, পশ্চিম পাড়া গেছি না, বাচ্চাইন্তে মসজিদে পড়ে। ই বেটার বাড়ির সামনে গিয়া 3 মিনিট কইবা। আমি 3 মিনিট উবাইয়া গাইল্লাই, চাইরো বাই ঘুরাইয়া গাইল্লাই। যা ভাত লও গিয়া। 50 দিলা। ইয়া রে বাবা, কইলে ভাত খাইলে 50 টেকা না, না, দিলা, ওই তো ঘুরে দেওয়া লাগবো। 50 টেকা আমি ঘুরে দেওয়া লাগবো। তোমাকে আরে এখন দুই গাইল্লানি লাগবো নি, কইও। তুমিও তো গালা মারিও। আচ্ছা। মারা মার। যাও। কত কামড় রইছে দেখতাম, অনেক বসির ঘরর বস, বৈতলর বৈতল, ইয়াল্লা, ইয়াল্লা, চাচা, চাচা। বৈতলর বৈতল। ইয়াল্লা, ইয়াল্লা, আমার ফুয়ায় হুনে। তোর ফুয়া কই? মার গর্ভত, এখনো আগে আমার ফুয়া দুনিয়াত আইছইন না, চাচা। একটা কথা মানষে কইন না নি। যদি নানি বাচ্চা কাচ্চা, যদি নানি তুমার পেটো থাকইন, আর ইলা যদি মায় আর বাপে যদি কমিন দি গালাগালি করইন, যদি নমাজ উমাজ যদি পড়ইন না, বুঝছইন নি? তাইলে ফুয়া দুনিয়াত আইয়াও কমিন অইবো, মুমিন অইতো না, নমাজ উজা পড়তো না। যখন নানি ফুয়া নানি মার পেটো থাকবো, তখন মায় অইছে, বাপে অইছে ঠিক মতো নমাজ পড়তা, আল্লাহ আল্লাহ করতা, তখন দুনিয়াত ফুয়া আইয়া, বুঝছো নি, মুমিন অইবো, আল্লাহ আল্লাহ জপবো। ও, বুঝছি, বুঝছি। আয় না, আমি অইতো কই, মনাই অইতো কমিন মরে কেনে রুজো রাখে গাইল্লানি, তো তোর বাচ্চা অইতো কই মনাই। ওরে বাবা। ওই, ওই। মনাই রাত থাকি গাঁওর কত জিনিস এই কয়েকদিনর মাঝে, বুঝছো নি, চুরি অই যায় না, কারণ অইছে, এখন যদি চুরি করি, আমার হুরুতা অইছে, বুঝছো? ওই, ওই, যাকি, যাকি, যাই, এ, বাত অইছে আমার তুই। ক্রিকেটটা দিলে গেলে। খাইবা, অন্য খাইবা, আই। আচ্ছা, বাবা। বসির বাচ্চা, এ মানো রে, চাচা, চাচা। ও, বাসি। বাচ্চা শুনে, বাচ্চা। তারে রুজো রাখিছে নি, এরা এ, খাইতে দে, আরে। ও, বাসি। তুই তো মনে হয় আমার দাদির পেটো বাবা যে তুই আসলা। দাদা রে দিবি নলে গেলে, এর লাগি বাবা কমিন অইছে। আমি